พี่น้องครับ ถ้าผู้แบบเนื้อหลายๆ นะครับนะ เวียดนามเพิ่นก็ซื้อคือกันนะครับ นะ ย่าง โอ้ อ้วนๆ อ้วนๆ ควายนี่บ่ต้องห่วงพี่น้อง เวียดนามกวดเรียบนะครับนะ ขอให้อ้วนๆ มีเนื้อมีหนัง ถ้าเนื้อหนังดีๆ จังซี่ยังขายดีนะครับนะ ล่นข้อขวาง เพิ่นได้ห่างเขาหลายนะครับ ซื้อขายคึกคักดีพี่น้องนะ ช่วงบ่ายๆ วันศุกร์ราคาก็จะแข็งๆ แน่ เนี่ย ถ้ามื้ออื่นมานะครับนะ วันเสาร์มา งัวสูบงัวผอมก็จะหาเข้ามาตลาดถูกนะครับนะ ก็สิได้หาเข้ามาตลาดถูก ขายดี ราคาจะแข็งๆ ในช่วงบ่ายวันศุกร์แหละครับ คันเช้ามาคันบ่ขาย งัวก็สูบ งัวสูบ งัวผอมสิ ราคาก็จะถอยลงนะครับนะ ราคาถอยลงแฮงนะครับนะ พวกเวียดซื้อเวียดก็สิบอกเลยนะครับนะ คันเขาให้ 22,000 พรุ่งนี้ 17,000 18,000 จะบอกเลยนะ บางทีมันก็เป็นเทคนิคการต่อรองของเขานำนะครับนะ เวียดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำโตคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ ถึงแล้ว 55 แล้วครับ โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย ครับ รักสี่ เจ้า 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ แม่นอยู่ มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำนี่ หาเบิ่งหน้าแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้ งัวตำกันพี่น้อง นะ เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 33 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3 4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใดนะ 32 22,000 เอ้า 137 38 22,000 ฮารุเล่ เดี๋ยวสิให้เบิ่งท้าย 22,000 ท้าย ประมาณนี้ 138 เกือบ 140 ฮะ 2,000 เนี่ย อ้าย 22,000 อ้ายขาย 18,000 เนี่ย 16,000 3738 13 14 เดือน คู่ลงท้าย 16,000 ประมาณนี้ เบิ่งเท้านำแน่ อันตัวนี้ 18,500 145 พวกนี้ฟันแท้ เพราะงัวปีกว่านี่พี่น้อง 15 16 เดือนน่ะเต็มที่ บ่เฟ้อบ่ฮอดซ้ำนี่ ฟันน้ำนมแปดเหลี่ยมเลย แต่ตัวนี้ยาวอยู่เด้ 18,500 งัวหลอดสอง เออ เบิ่งท้ายก่อน ลืม เบิ่งท้าย ท้าย อีอ้วนขายเท่าไหร่วะเอ้ย โอ้ เป็นหยังคือบ่จ่าย พอดี เพิ่นนัดมื้อแลง ว่าสิไปธุระ สิไปส่งหมอเขาอยู่ชุมพร โอ้ เอา เอา ก็เลยว่า ขายให้ผู้ใดเขาจ่ายดีล่ะ 20,000 145 ได้ ซ้ำตัวอาทิตย์ ผมเอามาอาทิตย์ก่อน 20,000 เดี๋ยวเบิ่งท้ายก่อน 20,000 บาท เดี๋ยวเบิ่งตัวแก่ๆ นี่ก่อนนี่ สองกว่าอยู่เนาะ นี่ 140 สองได้นี่ ตัวผู้ สองเท่าใดขาย ฮะ สองเท่าใดได้นี่ ขายไปให้เพิ่น 25,000 เออ โอเค อ่ะ ขายสีขาดๆ ว่ามันแก่ดี จำได้แล้ว ตัวนี้ ตัวนี้ข้อยจำได้แล้ว แม่นตัวที่ ชุดที่ข้อยไปเอาบ่นี่ บ่ ชุดมาใหม่บ่เอ้ย โอ้ ว่างๆ ข้อยก็ไปรออยู่ คือบ่พอเนาะ 25,000 อ่ะ มาเบิ่งสี่ตัวก่อน